พระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ เอาแล้ว ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์เรียบร้อยแล้ว วันนี้ก็จะได้นำสารธรรมภาคกำเมืองเนาะ วันนี้ก็ขอเป๋นธรรมพื้นเมืองแหมสักผูกเนาะ เนื่องจากว่าวันนี้เนาะ อาตมาได้รับผิดชอบดำเนินรายการหลายชั่วโมง ตะกี้ก็เป๋นธรรมบรรยายมา 2 ชั่วโมงแล้ว ในชั่วโมงนี้ก็ขอเป๋นธรรมนิพพานสูตร เป๋นธรรมเตสนาพื้นเมืองเหนือของเฮาเนาะ ศรัทธาญาติโยมตังหลาย ในสำนวนทำนองของบุญคิด วัชรศาสตร์นะ บุญคิด วัชรศาสตร์ ตะคืนก็อันได้เตสน์ธรรมพื้นเมืองในก๋านเรียบเรียงของท่านอาจารย์เสน่ห์ กาหลง โอ้ เตสน์ไปแล้วศรัทธาว่า ศรัทธาก็ชมผู้ประพันธ์ว่าเปิ้นประพันธ์ได้ไพเราะเนาะ ได้ไพเราะ ทำนองมันคับ ทำนองมันจับ ทำนองมันเหมาะดีว่าอั้นนะ ซึ่งอาตมาภาพก็ออกตั๋วนะ จริงๆ แล้วบ่ได้เชี่ยวชาญ บ่ได้ชำนาญในก๋านเตสน์ธรรมพื้นเมืองสักเต้าใด ตี้พอจะเตสน์ได้เพราะอาศัยฟังจากครูบาอาจ๋ารย์ ก็ฮัดก็เฮียนเอาคนเดียวศรัทธา บ่ได้เฮียนอย่างเปิ้นแต๊ ตี้เปิ้นฝึกฝนกั๋นแต๊ๆ เนี่ย เปิ้นจะมีครูบาอาจ๋ารย์แก็บนะ สำเนียงก็ดี จังหวะจะโคนอย่างต่างๆ เปิ้นจะต้องเป๊ะหมดอะ คนตี้เปิ้นได้ผ่านก๋านฝึกฝนแต๊ๆ มา ส่วนอาตมานั้นก็ขอออกตั๋วแต๊ๆ เลยว่าบ่ได้ผ่านก๋านฝึกฝนอย่างตี้ครูบาอาจ๋ารย์เปิ้นได้ฝึกฝนกั๋นมา แต่ก็มีความตั้งใจ๋เนาะ ตี้จะนำธรรมพื้นเมืองมาเตสน์หื้อศรัทธาญาติโยมเพื่อฉลองศรัทธาคนเฒ่าคนแก่ตี้หุมธรรม ฟังธรรมพื้นเมืองเนาะ วันนี้ก็เป๋นธรรมตี้เปิ้นนิยมเอามาเตสน์ในงานศพเหมือนกั๋น ก็ขออุทิศบุญกุศลในก๋านเตสน์ธรรมนี้เนาะ หื้อกับญาติปี้น้องแฟนรายก๋านตังหลายตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปนานแล้ว หลายท่านหลายคนตวยกั๋น ตี้ได้ร่วมงานกั๋นมา แล้วก็เปิ้นได้เป๋นแฟนรายก๋าน เป๋นครอบครัวคลื่นสีขาวของเฮา แต่เปิ้นได้เสียชีวิตจากหมู่เฮาไปแล้ว ก็ขอเอาธรรมผูกนี้เนาะ เป๋นอุทิศ เป๋นทักษิณานุปทานไปหื้อกับจิตวิญญาณของต้านตังหลายตี้เปิ้นล่วงลับมรณาไปสู่ปรโลกไปนานแล้วนั้น ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ จะอุทิศหื้อใผก็แล้วแต่ตี้ต้านจะระลึกนึกเถิงได้ ก็ฟังธรรมอันนี้ไปก็ระลึกเถิงญาติปี้น้องไปตวย ถ้าใผอยากจะไขใส่ขันตั้งธรรมนี้ก็หยอดออมสินไว้ เป๋นก้าน้ำก้าไฟสถานีวิทยุวัดบุญญาวาสวิหารต่อไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สักขะกาโม โหนตุ โว สาธะโว ดูราสัปปุริสะตังหลาย อิตัง สุตตัง อันว่า สูตรอันนี้จื้อว่านิพพานสูตร อันมหาอานันทะเถระ หากได้สดับรับฟังมาจากพระอุปแก้วของพระสัมมาสัมพุทธเจ้าทุกต๋นผ่านแผ้ว สัพพัญญูแล้ว ก็นำมาสำแดงแก่มหากัสสปะเถระเจ้า เมื่อเข้าสู่ประชุมสังคายนาธรรมวันนั้นว่า ภันเต ข้าแด่มหากัสสปะเถรเจ้า อันว่าพระเจ้าเงาโพธิญาณเมื่อยังทรมาน อยู่ป่าเจตวันได้โผดปัณณะสัตว์ตังสี่หมู่ในตี้อยู่ต่ำ ท่ามกลางหมู่สงฆ์ว่าดังนี้ สีลังนามะกัตตัพพัง สีลังนามะรักขิตัง เมตตากรุณามุทิตาอุเปกขานามะกัตตัพพันติ ภิกขเว ดูราภิกขุตังหลาย ปุญญังนามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญา หากเปิงกระทำแต๊แล สีลัง อันว่าศีลนี้ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณามุทิตาอุเบกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังฤๅ และพระตถาคตะกล่าวว่า หื้อตานฮักษาศีลและภาวนาอันจาหิโดยแม้โดยมีแต๊แล สัตตานามะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคเผยผวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสารบ่สุขสำราญเตี้ยงมั่น มันเตี้ยงฮู้ความเหงี่ยงเปปาง แม้นจักมีพละก๋ำลังเปียงดังจ๊าง แม้นมีสัมปัตติแนบข้างมากเหลือหลาย ก็ยังจักต๋ายบ่เว้น บ่มีจ้องหลีกเล่นแห่งตางต๋าย นามะรูปัง อันว่ารูปะก๋ายต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่ง บ่ต้องสงสัยความต๋ายนี้นา หากขับไปใจ๋ใจ๋ อุปมาไว้ดังจั่งข้าคนปะเสติ ก็ได้แสวงหายังคนและสัตว์เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าไวยะแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมาหื้อมีไวยะอันหนุ่มนั้นก็หาบ่ได้ จะเตียมเปียบไว้อุปมาคือดังพระสุริยาอันขึ้นหนวันออกย่อมเกี่ยวรอบไปสู่หนวันตกใจ๋ใจ๋นั้นแล ประก๋านนึ่ง อายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็มีอายุสั้น พ่องก็ยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องเป๋นดังฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีใผอาจห้ามได้ แม่นองค์พระเงาไท้สัพพัญญูต๋นเป๋นครู มังกิเลสตังพระปัจเจกะและอรหันตาเตจะฤทธิอานุภาพยิ่งกว่าอินตาพรหมยมราชา ยังดับขันธาเมี้ยนจาดแม้บ่อาจหลีกได้ เมื่อเยี่ยงเรื่องความต๋ายแม่นเป๋นเต้าพญามหากษัตริย์สะคา สะไขว่เศรษฐีสัมปัตติมีหลายก๋องก่อ ลิปนแสนต่อหลายหลวงหลาย ก็บ่อาจแลกซื้อเอาความต๋ายไว้ได้ เต้าว่าละตุ้มตอดไว้เป๋นสาธารณะ มัจจุราชาหาญแก่นกล้า มันบ่เล็งหน้าแห่งคนใดนั้นแล ประก๋านนึ่งนั้น ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋ายเต้า มีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเงาอรหันตา เหตุนี้ผู้มีผญาจุ่งพิจารณาหื้อถี่หื้อฮู้ หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสละเข้าของจ่ายเตตาน เปื้อตัดมัจเฉรธรรมกำทะนี้ อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาเถยยังคือข้าวห่อเป๋นเสบียงต่อตางไป ขงขวายหาผะใจ๋ตึงสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตุลตานตกแต่งหื้อดีงาม ผาณีตต๋ามจารีตกองธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย กูตถาคตะตรัสฮู้แล้ว จึงนำเอามายังตานกถาเตียมเปียบไว้ หื้อต้านตังหลายได้สดับฮับฟังว่า ยังมีเมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งบัณฑิตาผู้มีผญาใสฉลาด คือนักปราชญ์ มวลมีเป๋นสุขีเตี้ยงเต้า บ่มีวันแก่เฒ่าและต๋ายเต้า ว่าหนตางตี้จักกฎหมายไปสู่เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าจาจะราชสีมาใน และเสือโคร่งเสือเหลืองร้องเสียงส่งคาง ก๋ายแรดจ๊างหลาย และผีป่าเนื้อร้ายล่าต๋ามตางไต่ แม่นปุคคละผู้ใดมักใค่ไปหื้อรอดหื้อมีผญาปัญญา ฮู้จอดมั่นกุ่งอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยากเตียน ย่อมมีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไป ไว้ไปนา จึงจักเป๋นป่า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำใส อันกูตถาคตะกล่าวว่าหื้อเอาไปนั้น บ่ใจ้เป๋นเข้าของแต๊ คือหากได้อานิสงส์ส่วนบุญตานอันจอบประกอบโดยศีลธรรมภาวนากรรม และเอาแก้วตังสามประก๋านเป๋นตี้จั้งตี้เปิ้งบทลำเปิง นั้นว่า พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ดังนี้เป๋นต้น ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วเจ้าตึงสามประก๋านเป๋นตี้เปิ้งอาศัย ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏฏะสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่า หื้อเอาข้าวน้ำโภชนาอาหารและเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจาไนย ไปปันรอดจักได้จุจอดเถิดรอดเถิงนั้น เป๋นตำนองเตียมแตกไว้ตี้แต๊ เตียมแตกไว้ตี้แต๊ คือได้อานิสงส์แห่งของตานกับตังอานิสงส์ศีลห้า ศีลแปด ศีล 10 แผดเตียมไว้ ตี้ว่าดาบสะหลีกัญไชยดำแก้วสี่แท่นกับต๋น ก็ตี้แต๊ก็คืออานิสงส์แห่งภาวนาพรหมวิหาราตังสี่นั้นแล ก๋านภาวนาพรหมวิหารมีอานิสงส์ 10 ประก๋าน ดังพระจินมารเตสนาไว้ดังนี้ สุขังสุปฏิ สุขังปฏิพุชฌติ นะปาปะกังสุปินังปัสสติ มนุสสานังปิโยโหติ อมนุสสานังปิโยโหติ เทวตารักขันติ นาสา อัคคิวา วิสาวา กัมมะติ ทุวัฏฏัง จิตตัง สมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสะมุลละเห กะลัง กะโรติ อุตตะริง อัปปะติวิชชันโต พรหมะโลกุปปะโข โหติ อัฏฐกถาอันนี้ อานิสงส์ตี้จะไขว่าปุคคละผู้ใด เอาเมตต๋าไปเป๋นตี้เปิ้งจ๋ำเริญธรรม จุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันร้าย หันร้ายหื้อตื่นตกใจ๋ แม่นไปตี้ตางใดก็มีผู้หุมฮักใค่ฝูงผี วิสาทน้อยใหญ่ ปิยาแป๋งเทวดาเตียมแผงนุแวด วงแวดเฝ้าพญาปิ๊ษและหอกดาบนั้นเล่าบ่อาฆาตหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่อง ผิวใสสติบ่หลงใหลเมื่อกระทำ กาละมรณะ อาก๋านสมปานยังบ่อาจเถิงมรรคผละผล ย่อมมีจั้นพรหมเป๋นตี้บังเกิด อันนี้เป๋นอานิสงส์ล้ำเลิศแห่งเมตต๋าเอกทสา รวม 11 ข้อกล่าวโดยอันย่อ พอเป๋นตี้เข้าใจ๋ความนี้แล ประก๋านนึ่งเล่า คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งนั้นนา มีโตสะตัณหาและมานะใส่ใหญ่ว่าจักกระทำบุญและเฉพาะส่วนตางตาน จ๋ำพวกนึ่ง มีแต่โลภะมัจเฉรธรรม ก๋ำทะหนีห่มหีไว้บ่เตตาน ว่าจักรักษาแต่สิกขาบาทศีลห้าศีลแปด จ๋ำพวกนึ่งนั้นบ่กดแขวดภาวนา บ่ใจ๊ปัญญาล้ำเปิงสังขารตั๋วเก่าเต้า มีแต่หื้อตานและฮักษาศีล ก็บ่หันความจริงแจ้งจอด ป้อยหื้อโมหะครอบบังจิตใจ๋ คนสามจ๋ำพวกนี้นา พวกใดจักรอดนิพพานก่อนนั้นจา โย ทานัง เทติ นะ สีลัง รักขะติ ปุคคละผู้มีแต่หื้อตานและบ่รักษาศีลดังอั้น ปุคคละผู้นั้นเกิดมาจาติหน้าเข้าของสัมปัตติจ้างมากมากมวล มีแต่หาราศีรูปเล่างามบ่ได้ ซ้ำเป๋นผู้ไร้ตังก๋ำลังและปัญญา ก็บ่อาจฮักจักข้ามมาดงหนาป่ากว้าง คือบ่อาจข้ามป๊นจากสงสารนั้นแล อันว่าปุคคละผู้ฮักษาศีลอย่างเดียว บ่ฮู้จักหื้อตานและภาวนา กั๋นเขาเกิดมาจาติหน้าก็จักมีรูปสง่าเลิศเล่างาม แต่หาก๋ำลังและสัมปัตติจักจ่ายกิ๋นบ่ได้ เหมือนบ่มีเสบียงหื้อเป๋นข้าวห่อไว้ เมื่อเตียวตางก็บ่อาจจักข้ามดงดานด่านกว้าง คือว่าอาจจักข้ามโอฆะสงสารนั้นแลนา ปุคคละผู้หื้อตานฮักษาศีลเต้าบ่ได้ภาวนา กั๋นเขาเกิดมาจาติหน้าก็บ่ตกก้อยก้อยจ้า สมปัตติมั่งมูลมี รูปกายะก็งามดีสะอาด เต้าไร้ขาดตังปัญญา บ่มีผญาแจ้งจอด บ่ส่องแจ้งรอดตางธรรม บ่ฮู้ตางกรรมอันเป๋นบุญและบาป เหมือนดังผู้มีก๋ำลังและเข้าของมาก เต้าว่ามีต๋าตึงสองหากบอด ก็บ่อาจจักถองรอดเวียงแก้วยอดเนรปานนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้มีผญาผาถนาใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้า ถลับเถิงฝั่งก้ำหน้า คือเมืองแก้วยอดเนรปาน หื้อปากั๋นประกอบโดยธรรมห้าประก๋าน คือมีศรัทธาเป๋นข้อเก๊า เจื้อในกุณแก้วเจ้าสามประก๋าน สีลัง รักษาศีล กองตางกดแขวด มีศีลห้าศีลแปด ต๋ามทำนองสุตะ หื้อหมั่นสดับฮับฟังกำสอนของนักปราชญ์เจ้า นำมาพิจารณาเล่าหื้อแจ้งใส ปฏิบัติต๋ามไปหื้อถูกต้อง อันใดบ่เดือดร้อนแก่ผู้อื่นและตั๋วต๋น อันนั้นแลเป๋นธรรมของพระทศพลต๋นวิเศษ เป๋นธรรมตัดกิเลสและกะราคะตัณหาข้อนึ่งนั้นนา พิจารณาหื้อได้บริจาคข้าวของสัมปัตติน้อยมากต๋ามก๋ำลัง เปื้อตัดมัจเฉระกำธนีอันจ้างห่มหิ้วไว้ บ่หื้อจกจ่ายเตตานข้อนึ่งนั้นนา ปัญญางามดวงประเสริฐ อันจักหื้อบังเกิดหนตาง อันหันแจ้งในสังขารแตงตลอด จักเถิงวิมุตติยอดเนรปาน อันเป๋นแดนสุขเสถียรเตี้ยงเต้า อันบ่ฮู้แก่เฒ่าและตังต๋ายนั้นแล ประก๋านนึ่ง ผู้จักฮักษาศีลหื้อได้ฮู้หันจริงแบบเบา อันเป๋นเก๊าแห่งมูลศีล จักจริงจักมั่นคงบ่ไหลหลาก ต๋ามดังพุทธเจ้าหากเตสนาว่า มูลแห่งศีลนั้นนา มีอยู่ห้าประก๋าน คือหิริ หื้อมีความละอายต่อบาป โอตตัปปะ สะดุ้งขยาดเก๋งกั๋วกำมืดมัวตังบาป ขันติ อดทนต่อกำลับกำร้ายหยาบ ผุสละวาจา อดต่อสัตว์นานาตี้มาสับตอดต๋อมไต อันนึ่งมีเมตต๋าฮักใฝ่ ปิ๊งแป๋งกรุณาสอดแสวงต่อสัตว์ตี้ทรมานลำบาก ปลดปล่อยหื้อป๊นจากทุกขัง มุตุคุณายังสัตว์ตังหลายน้อยใหญ่ แป๋งใจ๋ใฝ่จมบาน ผู้ใดมีศีลธรรมแปดประก๋าน ศีลก็จักมีรากเหง้ามั่นเตี้ยง บ่ควรเบี่ยงไปไหวเจือน ศีลก็จ๋ำเริญแก่ผู้นั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตาน ก็ฮักษาศีลและภาวนา หารเปิ้นตานก็เต้านับตานไปบ่ขาด ลางเตื้อก็บ่อาจได้เถิงสุขแต๊ดีหลี เป๋นดังมหาเศรษฐีผัวเมียหื้อเข้าของ 18 โกฏิ นับว่าเป๋นโจกมั่งมูลมี แต่กะได้ทำกรรมบ่ดี ยามเมื่อหนุ่มนางผู้เป๋นเมียนั้นได้ใจ๋ขุ่นด้วยราคะตัณหา ได้กระทำกาเมสุมิจฉาจารากับจายอื่น จายผู้ผัวนั้นมีใจ๋บ่จื้นตังธรรม โลภะตัณหาครอบงำ ได้โลภอำเอาฝอยเงินคำกับคนอื่นตี้ก๊าขายกับตนมา อันนึ่งก็ได้ขาดเมตต๋า อาฆ่านกเกี่ยวน้อย เอาเลือดนกน้อยมาผสมยากั๋นสองขา จุติมรณาตเมียนจาด ก็ได้ไปเสวยวิบากเป๋นเปตวิสัย หาเสื้อผ้าโภชนะอาหารอันใด จักนุ่งใบและบริโภคบ่ได้เต้า มีแต่ลูกสองขาหญิงใจ๊หญิงไว้สืบแตนเรือน เถิงลาคำเจื้อนมารอด ป้อแม่ก็มาบอกหื้อลูกตึงสอง อันต๋นได้ทะลงก๋องวิบากว่าอดกั้นอยากอาหาร อาศัยสุสานป่าจ๊า บ่มีเสื้อผ้าปกกา ปอกกายา ขอหื้อสองธิดาป้อแม่หื้อตานอุทิศะแผ่ไปพ่องเต๊อะ ตี้นั้นขาดตังสองปี้น้องก็มาจกจ่ายข้าวของเป๋นตานไป ใจ๋ๆ ก็ยังว่าบ่ได้ฮับส่วนบุญตาน นางกุมารีสองปี้น้องก็ปากั๋นละจากห้องเกหา ปากั๋นไปไหว้สาถามยังพระพุทธเจ้า ก็ถามว่าวิบากแห่งเฒ่าตึงสอง ตี้นั้นสัพพัญญูพระพุทธเจ้าฮู้แจ้งทะลัดท่องอดีตจาติ ก็มาเตสนาไขวิบากแห่งเศรษฐีหื้อแก่นางกุมารีสองปี้น้องเป๋นตี้กล่าวแล้ว ก็แต่ห้องไปหลังนั้นแล แล้วก็เตสนาธรรมอันจักหื้อป๊นกรรมวิบากแก่กุมารีตึงสอง ว่าหื้อไปหาผู้จบถองแต้ม เขียนยังธรรมนิพพานสูตรเป๋นตานแล้ว อุทิศบุญสารไปหาป้อแม่ ก็จักป๊นจากอันเป๋นเปตวิสัยจะแล ปุณณทิวเส ตกวันลุนมารอด นางตึงสองก็ได้ประกอบหาวัตถุปัฏฐานปัจจัยไตยตาน พร้อมกับธรรมนิพพานสูตรแล้ว อุทิศส่วนบุญตาน ไปหายังปิต๋ามารดาผู้เป๋นแผด ก็ลวดได้ป๊นจากห้องเขตอบาย ได้กลับก๋ายไปบังเกิดจั๊นฟ้าเลิศเมืองสวรรค์ มีวิมานคำสูงได้ 60 โยชน์ เสวยสัมปัตติโสด ตาวติงสาไปลุน เตวบุตรเตวดาตึงสองป้อแม่ก็มีใจ๋แผ่ยินดี กึ๊ดเถิงนางกุมารีตึงสองปี้น้อง ก็จึ่งกล้ากาดจากห้องเมืองบน ลงมาสู่เมืองคนมนุษย์โลก เปื้อจักป๊นโจก ปั๋นโจกอวยใจ๋หื้อปอน และนำส่งสอนสั่งสอนลูกกำพร้า หื้อได้ตั้งหน้าอยู่กองธรรมว่า ตาตะ ดูราเจ้าลูกฮักตึงสองเหย ตั้งแต่นี้ไปเมื่อหน้า ลูกกำพร้าอย่าได้ประมาทลาสาใจ๋ หื้อเอาคุณพระติถาไหลเป๋นตี้จั้ง พระพุทธพระธรรมพระสังฆะนั้น หื้อได้นบน้อมไหว้จุคืนวัน บุญกิริยาวัตถุสามอัน ก็อย่าได้วางป่อยใส่ใจ๋ก้อยเปียไป ต๋ามนะ ตานะไมยะ หื้อตานปัจจัยสี่แก่สมณพราหมณ์เจ้า มีศีลสีลัง หื้อมีศีลในใสสะอาด มีธรรมห้าคือศีล มีศีลห้าศีลแปด อย่าได้ขาดเสียต๋น ขาดเสียต๋น ภาวนาหื้อหมั่นเมตต๋าภาวนา สมถกรรมฐาน และวิปัสสนาญาณไปใจ๋ใจ๋ จ๋ำจื้อไว้ในมโนทวาร กาละวะคบยำแยงครูบาอาจ๋ารย์ คนเฒ่าคนแก่ตังขะกุล พ่อแม่น้าป้าต๋านาย ตั้งแต่นี้ไปหื้อสองเจ้ามีอายุยืนยาวเตี้ยงเต้า 120 ขวบเข้า เป๋นแดนแดดเต๊อะ เมื่อหื้อมังคละปอนและสั่งสอนลูกฮักตึงสองแล้ว ก็เสด็จเมือสู่จั๊นฟ้าแก้วเต้าติงสาวันนั้นแล เยวุฒิทุติยเศรษฐี อันว่านางกุมารีตึงสอง กันฮับเอาพรและกำสอนของป้อแม่แล้ว ก็มาตั้งหน้าแต่กระทำบุญหื้อตานฮักษาศีล ฟังธรรมต๋ามกำป้อแม่สั่งไว้ ถลาบจ๋นได้เสี้ยงอายุจากเมืองคน ก็ได้เอาต๋นไปเมือเกิด เมือเกิดจั๊นฟ้าเลิศตาวติงสา จุติไปมาในวัฏฏะสงสารหลายจาติ สมปานมากมูลมี บุญนี้ก็ได้มาเป๋นนางอุสาตันตี้งามมาสม สอดได้มาเป๋นแก้วยอดภิกขุณี ในกาละบัดนี้ ปันดังผู้ ดังนางผู้น้องเววนอยู่ในห้องเมืองฟ้าและเมืองคน สมปานต๋นแก้วแก่ ก็ได้เกิดเถิงตี้อรหันติ ได้มาเกิดเป๋นนางอุบลวรรณาเถรีเลิศแล้ว เป๋นสาวิกาแก้วแห่งพระตถาคตะในกาละบัดนี้แล ตุมเหภะคะวันตา ต้านตังหลายมวลหมู่อันมาสดับอยู่ดาฟัง นิพพานะสุตตัง ยังนิพพานะสูตรอันประเสริฐ เปื้อหื้อบังเกิดศรัทธาประดับสติปัญญา ฮู้รอดแล้วปฏิบัติชอบต๋ามธรรม ก็จักเป๋นพละกรรมปายหน้า อันจักเป๋นหนตางไปสู่จั๊นฟ้าและเนรปาน บ่เต้าแต่นั้นแม่นอุปาสกะอุปาสิกาตี้เกิดแก่เจ็บต๋าย อันนึ่งแม่นสัมพันธวงศา แห่งปุคคละหญิงจายผู้ใดได้อนิจจะต๋ายไป ได้อนิจจะต๋ายไป ได้วางจิตใจ๋ไป บ่จ้างได้ไปหลง ข้องค้างอยู่ในระหว่างอบาย ต๋ายเป๋นเปตวิสัยผีเปรต ได้ทะลงทุกขเวทเวทนา อยู่ต๋ามคูหาเถื่อนถ้ำ ต๋ามต้าตั้งหมู่นะเตีย ฝูงลูกหลานศรัทธามีใจ๋เจื้อ ได้มาสร้างเปื้อตานไปหาอุตติสสะบุญแจ้งจอด ก็จักเป๋นเหตุหื้อได้ป๊นจากอบาย เป๋นดังมหาเศรษฐีสองผัวเมียนั้นแล เตสนาวสาเน สาธิกตาธัมมเตสนา พหูโสตา ปฏิภาลาทินิ ปาปุณีสู ในเมื่อแล้วยังพระธรรมเตสนานิพพานสูตรดวงประเสริฐ ก็หื้อบังเกิดยังผละผลแก่บริษัทสมาคมสี่หมู่อันมานั่งอยู่ดับฟัง ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคาตา อรหันตา ต๋ามบุญสมภารแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล นิพพานะสุตตัง นิฏฐิตัง กิริยาอันกล่าวเตสนายังห้องนิพพานสูตรก็บังคมสมเร็จ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้นิพพานสูตร ทำนองเนาะ ทำนองอันก๋านประพันธ์ของคุณบุญคิด วัชรศาสตร์นะ อันหลายคนเปิ้นว่าเตสน์ มันเตสน์ยากนะ อาตมาหยิบมาเป๋นอันนี้ก่อนเลย เตสน์อันนี้ ศรัทธาญาติโยม ตะวานี้เตสน์ของต้านอาจ๋ารย์เสน่ห์กาหลง โอ้ มันม่วน มันเข้ากั๋น วันหลังจะหาธรรมของต้านอาจ๋ารย์เสน่ห์กาหลงมาเตสน์หื้อศรัทธาญาติโยมฟังเนาะ เปิ้นบ่ได้พิมพ์มันเป๋นผูกเป๋นผูกไว้ศรัทธา แต่ว่าเปิ้นได้อัน ได้พิมพ์ไว้ใน เปิ้นเรียกว่าคอมพิวเตอร์ของเปิ้นเนาะ วันหน้าถ้ามีโอกาสจะได้เซาะแสวงหา ขอเปิ้นมาเอามาเตสน์ในรายก๋านสารธรรมยามค่ำพ่อง ตะกี้ขณะจัดรายก๋านอยู่ มีศรัทธาญาติโยมโทรมาหาหลายต้านตวยกั๋นศรัทธา คงจะมาแจ้งเรื่องอะหยังสักอย่างนี้แหละ แต่อาตมาก็บ่ได้ฮับ เนื่องจากว่าถ้าเตสน์ธรรมพื้นเมืองเนี่ย มันบ่สามารถจะหยุดได้ ก็เลยบ่หยุดฮับนะ มันจะ สถานีอาจจะบ่ดัง หรือว่าเสียงอาจจะมีปัญหาอย่างใดอย่างนึ่งสักอย่างนึ่งเนาะ เปิ้นเถิงได้โทรมา เอา ต๋อนนี้เปิดโอกาสหื้อโทรมาแล้ว ศรัทธาญาติโยมตี้โทรมาตะกี้ก็โทรมาอู้มาเอ่ย มาแจ้งผลก๋านฮับฟังก็แล้วกั๋น มีอะหยังตี้โทรมาตะกี้เนาะ โทรมาต๋อนนี้เลยเนาะ 0808844173 อาตมาก็บ่ได้เช็คเข้าไปฟังนะว่า สัญญาณเสียงตี้ออกอากาศไปตี้สถานีของเฮาเป๋นอย่างใดพ่อง ถ้าศรัทธาญาติโยมฟังอยู่แล้วก็เสียง บ่ได้ยินเสียงแล้วขณะนี้เนาะ ก็ได้โทรมาบอกจิม หรือว่าได้ยินอยู่ต้านอาจ๋ารย์ชัดเจนดี ก็โทรมาบอกหื้อกั๋นจิมก็แล้วกั๋น 0808844173 เนาะ ศรัทธาญาติโยม 0808844173 เนาะ โทรมาอู้มาจ๋ากั๋นได้ วันนี้เดี๋ยวจะเช็คเวลาว่าอันชั่วโมงต่อไปต้านอาจ๋ารย์ ตะกี้เปิ้นแจ้งมาว่า ช่วง 2 ทุ่มเถิง 4 ทุ่มนั้น สามารถจะจัดรายก๋านได้ ก็ฮับปากกับต้านอาจ๋ารย์ไปว่า ถ้าบ่มีคนจัดรายก๋าน อาตมาก็ยินดีจะจัดแตน แต่ว่าถ้าต้านอาจ๋ารย์เปิ้นแจ้งมาว่ามีคนจัดก็จะดีไปเนาะ ก็จะได้พากย์เสียงแล้วก็จะได้ไปงานศพของแม่อุ๊ยหม่อน แม่อุ๊ยมา สิริปา จริงๆ แล้วมาตี้ดอยหล่อนี้ก็ตั้งใจ๋ว่าจะไปงานศพอุ๊ยหม่อนนะ ตะคืนก็บ่ได้ไปสักกำ ศรัทธา เจริญปอนอี่แม่ ไหว้สาพระมหาเจ้า แม่ฟังอยู่เน่อ อ๋อ ได้ยินอยู่เนาะ ตางปุ้นเสียงบ่ขาดแล้วแม่ล่ะ เจ้า อ๋อ มาฟังนั่น 94 เจ้า อ๋อ 94 ตี้เวียงป่าเป้า แม่ขจารย์เนาะ เออ แม่ขจารย์เรดิโอ สาธุอี่แม่ ชัดเจนดีเน่อ เจ้า อี่แม่ สาธุ สาธุเน่อ เจ้า เจ้า แม่ให้ก๋ำลังใจ๋พระอาจ๋ารย์นะ พระครูบาเน่อ เจ้า อ่ะ ครูบาก็ได้เป๋น อาจ๋ารย์ก็ได้เป๋นเนาะ แล้วแต่ เจ้า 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 กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอนโยมแม่ไล ผาบเตจ๊ะ โอ้โห ม่วนเลย ม่วนค่ะอาจ๋ารย์ โอ้ วันหน้าขอหื้อสองฝกเน่อ โอ้ ได้ก่ะ ได้ก่ะ เออ ม่วนดีนะ โอ้ ชัดเจนดีแม่ โอ้ ม่วนเลย ม่วน ม่วน สาธุ ขอบคุณอี่แม่เน่อ แต่เจ้าจดหื้อแล้วเน่อ จดหื้อเรียบร้อยแล้วเนาะ เจ้า เจ้า อี่แม่กับครอบครัว เจ้า เจ้า ขอบคุณโยมแม่ไล ผาบเตจ๊ะเนาะ จากเวียงป่าเป้า โอ้ ม่วนอยู่ค่ะ นี่ก็ขอเทศน์หื้อเจ้าฟังเน่อวันน่ะ โอ้ เจ้า อี่แม่เปิ้นนั้น เจ้า ชอบธรรมพื้นเมืองลูกเนี่ย ชอบธรรมพื้นเมืองกั๋นเยอะเนาะ เออ ม่วนดี ชัดเจนดีเนาะ เป๋นก้อนเป๋นกำดี อ๋อ สาธุ ขอบคุณอี่แม่เน่อ อ๋อ เจ้า สาธุ สาธุ เอ้า เจริญปอนโยมแม่เอ้ย บ้านใหม่วังมน ตะกี้ตี้อัน ไหว้สาเจ้า เจ้าแม่ ตะกี้ตี้อัน ชั่วโมงก่อนนั่น เหมือนตี้ได้ยินต้านอาจ๋ารย์อยู่เนาะ เจ้าแม่ มัน ก็ อันเดียวผมสักกำ มันเป๋นเสียงเพลงไปแล้วเจ้า เสียงเพลงไปเหียละ เจ้า เป๋นเสียงเพลงแล้วเจ้า เจ้าเถิง แล้วก็ 19 นาฬิกาเจ้า มันหลุดไปเนาะ เจ้า ก็ว่า เออ จะได้อย่างนั้นอีกเนาะ จะได้ว่าเอาเพลงออกแล้วอีกแหละ เออ เจ้า อันตะกี้อันคอมพิวเตอร์มันหลุดไปกำน่ะ เออ ถ้าจะอย่างนั้นแต่ เจ้า อี่แม่ ถ้าหลุดไปตังปุ้นมันก็ตัดไปเป๋นเพลงอ่ะ เออ เนาะ เนาะ อัน เจ้า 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 ให้ก๋ำลังใจ๋พระอาจ๋ารย์นะเจ้า เจ้า ขอบคุณเน่อ แม่เอ้ย จ้วยเป๋นอันสะพานบุญเรื่องเตียนจิมเน่อ เจ้า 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 เออ แล้วก็มาจิมนะ ไปแอ่วงาม เห็นได้ไปแอ่ว แต่กำวันนี้ไปแอ่วงาม อันห่างวังแก้วนะเจ้า โอ้ น่ากะหันเปิ้นอันลงอันเฟซบุ๊กกั๋นจัดหลายคนเนี่ย ไปถ้าจะม่วนดีเนาะ เจ้า ปี้ อันแม่เทียมจันทร์ก็ไปแล้วเจ้า ปากั๋นปุ้น เจ้า ได้ยินเปิ้นบอกอยู่เหมือนกั๋น แม่เทียมจันทร์ว่าอันเป๋นสะพานบุญ จ้วยเปิ้นตังปุ้นแหละเจ้า เอ๊ะ อนุโมทนาสาธุได้เน่อว่าเจ้า เอ๊ะกะ เออ เจ้าเนาะ จ้วยกั๋นไป จ้วยกั๋นไป เจ้า ก๋ำลังใจ๋ท่านอาจ๋ารย์นะเจ้า สาธุ ขอบคุณอี่แม่นะเจ้าเน่อ เจ้า ไหว้สาเจ้า บุญฮักษาแม่เอ้ย บ้านใหม่วังมน ปี้น้องบ้านใหม่วังมนเนาะ ก็แฟนรายก๋านของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เปิ้นเป๋นคนวังเหนือ ศรัทธาปี้น้องตางวังเหนือ แม้กระทั่งแม่ โยมแม่เนาะ อุ๊ยมอน โยมแม่ของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็อาศัยฟังรายก๋านวิทยุธรรมะ จากตังเวียงป่าเป้า แม่ขะจาน โมเดิร์นเรดิโอเนาะ เวียงป่าเป้านี่หลายสถานีตี้เปิ้นออกอากาศหลายช่วงเวลาเนาะ กะเดี่ยวช่วง 2 ทุ่มนี่ก็ออกหลายสถานีเหมือนกั๋นศรัทธา ก็อี่ป้ออี่แม่ตังเวียงป่าเป้า ตังวังเหนือ ตังลำปาง แล้วก็ตังพะเยา เจียงฮาย หลายพื้นตี้ก็ยังฟังได้อยู่ในช่วงนั้นเนาะ สำหรับอันงานหล่อเตียนเข้าวัสสาเนาะ ศรัทธาญาติโยมก็ย้ำบอกกล่าวกับอี่ป้ออี่แม่เรื่อยๆ เนาะ บางคนบางทีเปิ้นบ่ได้ฟังอยู่ตลอด อาจจะเข้ามาฟังเป๋นบางช่วงบางเวลา ก็ขอแจ้งหื้อทราบว่างานหล่อเตียนเข้าวัสสาปี๋นี้ในนามของเครือข่ายคลื่นสีขาว จะจัดขึ้นตี้จังหวัดลำปางของเฮาในวันตี้ 15 กรกฎาเนาะ สถานตี้ก็ตี้วัดทุ่งโป่ง หมู่ตี้ 1 ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง อยู่ในพื้นตี้ของ ติดกับอุทยานแห่งชาติแจ้ซ้อน ศรัทธาญาติโยมถ้าไปแอ่วก็ไปหล่อเตียนแล้ว โอ้ นึกอยากจะไปแอ่วอุทยานแห่งชาติแจ้ซ้อน อยากจะไปหันน้ำตกงามๆ อยากจะไปหันบ่อน้ำพุร้อน ตี้อุทยานแห่งชาติแจ้ซ้อนก็ไปแอ่วกั๋นได้เนาะ มีเป๋นสถานตี้ตี้งดงามศรัทธา ได้รางวัลเรื่องของอุทยานแห่งชาติตี้มีก๋านพัฒนา มีสถานตี้ท่องเที่ยวตี้สวยงามหลายปี๋ซ้อนเนาะ 5 ปี๋ซ้อนกั๋นเนาะ ตี้อุทยานแห่งชาติแจ้ซ้อน สถานตี้ท่องเที่ยวอื่นๆ ก็มีหลายตี้หลายแห่ง พระธาตุดอยซาง พระธาตุดอยเต่าคำนะ ตี้ครูบาศรีวิชัยต้านเกยไปบูรณะปฏิสังขรณ์ ก็ยังเป๋นเด่นสง่าหื้อศรัทธาญาติโยมได้ไปสักการะปู๋จาอยู่ หรือว่าจะไปแอ่วตี้พื้นตี้ใก้เคียงตี้อำเภอแจ้ห่มเนาะ วัดพระบาทภูผาแดง หรือว่าวัดเฉลิมพระเกียรติ อดีตเดิมนั้นจื้อวัดเฉลิมพระเกียรติศรัทธา ก็สามารถไปแอ่วได้บ่ไก๋เนาะ บ่ไก๋จากอันวัดทุ่งโป่งแต่อย่างใด ศรัทธาญาติโยมตี้สามารถเดินทางไปได้ก็ขอเจริญพรเนาะ เตรียมเนื้อเตรียมตั๋วกั๋นไว้ หารถหารางกั๋นไว้ ตางเวียงป่าเป้าทราบว่าต๋อนนี้มีก๋านเตรียมรถกั๋นแล้วนะ ตางโยมแม่จิรพันธ์ โมป้อเนาะ เป๋นสะพานบุญตี้ดูแลเรื่องคนตี้เปิ้นจะปู๋จาแผ่นเตียนธรรมจักรตวย แล้วก็ต๋อนนี้เปิ้นก็ได้ประสานงานกับรถตี้จะไปในงานวันตี้ 15 กรกฎาเนาะ ก็คาดหมายว่าปี้น้องเฮาจะไปร่วมบุญกั๋นนักอยู่ โดยเฉพาะตางเจียงใหม่ เจียงฮาย พะเยา แป้ น่านเนาะ ตี้เวียงป่าเป้านี่ก็ไปหลายคันรถ โยมแม่จิรพันธ์ โมป้อ ส่วนใหญ่ต้านจะ ทำหน้าตี้ในก๋านหารถหาลาหื้อกับญาติธรรมตังหลายตี้เปิ้นจะไปแสวงบุญ เอาละ 19 นาฬิกา 57 นาทีเนาะ ต๋อนนี้ก็จะเข้าสู่โหมดของก๋าน จะเข้าสปอตโฆษณาของสถานี ศรัทธาญาติโยม แล้วก็ตางสถานีอย่างต่างๆ เปิ้นก็จะมีสปอตของเปิ้นเนาะ ก็ขอขอบคุณศรัทธาญาติโยมตี้ติดต๋ามฮับฟังเนาะ จากทุกตี้ทุกแห่ง กะเดี่ยวช่วง 20 นาฬิกา ถ้าหากว่าท่านอาจ๋ารย์ยังบ่มีใผเข้ารายก๋านแตนท่านเจ้าคุณตี้วัดพระธาตุจอมทอง อาตมาภาพก็คงจะเข้ามาปบปะกับศรัทธาอี่ป้ออี่แม่แหมช่วงนึ่งเนาะ ช่วงนี้ก็ขอศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านในช่วงนี้อยู่ดีมีสุข มั่งมูลตุ๊เต๊ากั๋น จุผู้จุท่าน จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง